హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ శ్రీధర్ పోకల. ఇప్పుడైతే మా చెల్ల మీద అయితే క్రేజీ ప్రాంక్ చేయబోతున్నాం. ఇద్దరి మీద చేయాలో ఒకరి మీద చేయాలో నేను డిసైడ్ చేసుకుంటాను. అయితే మా తమ్ముడిని పిలిచి అంటే భయపెడతాము. ఇప్పుడు ఆ పల్లి ఉంది, అక్కడ ఆ పల్లి ఉంది కదా, పల్లి ఉన్నా కూడా ఇప్పుడు రియల్గానే భయపెడుతున్నాము. మీరైతే లాస్ట్ వరకు చూడండి వీడియోని, అస్సలు మిస్ కాకండి. ఇట్లా ఎక్కి ఏడుస్తుంది పోస్తుంది మా తమ్ముడు వస్తుంది ఫ్రెండ్స్. ఇప్పుడు అదే చిక్కి మీద ప్రాంక్ చేద్దామరా, అది కెమెరా సెట్ చేయడం కదా. ఇంకో మా తమ్ముడి మీద అయితే చేస్తారు ఏడు మీద. ఇంకో ఆడ చెట్టు ఉందిగా, ఆడ చెట్టు ఉంది, ఆడ చెట్టు మీద బల్లి ఉంది. ఆ బల్లిని చిక్కి పైకి పోదాం చిక్కి అని తీసుకొని పోయి చిక్కి మీద బల్లి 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 అని మనం కిందికి కదా అవి ఏడుస్తుంది. అప్పుడు అదే ప్రాంక్. ఓకే, చిక్కి చెప్పకు, చిక్కి పైకి పోయి ఆడుకుందామా. చిక్కి